ట్రాఫిక్ ఆర్గనైజేషన్ ఆధ్వర్యంలో ఈరోజు మన రైల్వే స్టేషన్ దగ్గర స్టిక్కరింగ్ చేయడానికి వచ్చాము. మన ఈరోజు 300 days కంప్లీట్ అయింది. ఈరోజు అంటే ఎవ్రీడే చేస్తున్నాము ఈ ప్రోగ్రాము. డిఫరెంట్ సెంటర్స్లో చేస్తున్నాము. అంటే స్లోగా వెళ్ళండి అనే యాక్సిడెంట్స్ తగ్గించడానికి మనం ఈ ప్రోగ్రామ్ టేకప్ చేశాము. చాలా రకరకాలైనటువంటి ప్రోగ్రామ్స్ చేస్తూ ఇది మాత్రం 300 days నుంచి ఇదే కంటిన్యూ చేస్తున్నాము. సో అందరికీ తెలిసిందే, మన స్పీడ్ బ్రేకర్స్ మీద పెయింట్ వేయడం అనేది, రోడ్ రిపేర్స్ చేయడం, ఇంకా అందరినీ లీడర్స్ని, కలెక్టర్ని, డీసీపీ గారిని, కమిషనర్ గారిని అందరినీ కలిసి రిక్వెస్ట్ లెటర్స్ ట్రాఫిక్ని డిస్టర్బ్ చేయకుండా వెళ్ళాలి అనే ఉద్దేశాన్ని అందరికీ తెలియజేశాము. తర్వాత అన్ని స్కూల్స్ అండ్ కాలేజెస్లో 50,000 స్టూడెంట్స్కి మనం ట్రాఫిక్ అవేర్నెస్ గురించి చెప్పడం జరిగింది. సో ఈ యొక్క స్టిక్కరింగ్ అనేది క్షేమంగా వెళ్ళి క్షేమంగా రండి, డ్రైవ్ స్లోలీ అండ్ రీచ్ సేఫ్లీ అనే స్టిక్కర్స్ డిఫరెంట్ ప్లేసెస్లో వెహికల్స్కి మనం సిగ్నల్స్ దగ్గర అంటిస్తూ ఉన్నాము. అది 300 days కంప్లీట్ అయింది ఈరోజు. ఆ సందర్భంగా మనం ఇక్కడ రైల్వే స్టేషన్ దగ్గర చేస్తున్నాము ఈ ప్రోగ్రాము. దీనికి అటెండ్ అయిన వారు ముతేష్ గారు, సెక్రటరీ ఆఫ్ అవర్ ఆర్గనైజేషన్, అండ్ సాయి సింగ్, జాయింట్ సెక్రటరీ ఆఫ్ అవర్ ఆర్గనైజేషన్. ముతేష్ గారు నమస్కారం అండి. శుభశాంతి అండి. మన కొల్లా జేసీ గారికి హృదయపూర్వక నమస్కారాలు. చాలా అద్భుతంగా చేస్తున్నారండి. మంచి స్పందన కూడా వస్తుందండి. మరొకసారి వాళ్ళకి హృదయపూర్వక ధన్యవాదాలు. చాలా గుడ్ ఈవినింగ్ ఎవ్రీబడి. జేహో ట్రాఫిక్ సర్వీస్ వారికి, అలాగే గొల్లా జేసీ గారికి, ప్రముఖ వ్యాపారవేత్త ముఖేష్ గారికి మాకు ఒక్కటే స్లోగా వెళ్ళాలి. థ్యాంక్ యూ.